আমল করার তৌফিক দেউক। ওয়া মা আলাইনা ইল্লাল বালাগ। صلى الله على سيدنا ومولانا محمد وعلى آله وأصحابه وسلم. اللهم آمين. الحمد لله رب العالمين، والعاقبة للمتقين، والصلاة والسلام على سيد المرسلين وعلى آله وأصحابه وأهل بيته أجمعين. ربنا ظلمنا أنفسنا وإن لم تغفر لنا وترحمنا لنكونن من الخاسرين. ربنا اغفر لنا ولوالدينا رب ارحمهما كما ربياني صغيرا. ইয়া আল্লাহ, আমরারে মাফ করি দেও, আমরার মা বাপরে মাফ করি দেও। ইয়া আল্লাহ, আমরারে মাফ করি দেও, আমরার মা বাপরে মাফ করি দেও। আজকুর ই মাহফিলর ওসিলায়, ই সুন্নি সালাতর ওসিলায় আল্লাহ, আমরার মা বাপরে মাফ করি দেও। এই সমস্ত কিছুর সওয়াব আমরার মা বাপর উপরে পৌঁছাই দেও। আল্লাহ, তুমার ওলির দরজারে বুলন্দ করি দেও। তুমার ওলির ওসিলায় আমরারে, আমরার মা বাপরে, আমরার মুর্দেগান অকলরে মাফ করি দেও আল্লাহ। আর জিন্দা অকলরে ইজ্জতর জিন্দেগি নসিব ফরমাও। যতদিন হায়াতে রাখো, সুস্থ শরীরে রাখিয়া তুমার গোলামি নসিব ফরমাইও। তুমার গোলামির উপরে মুতমাইন রাখিও, তুমারে সইজদা করবার তৌফিক দিও আল্লাহ। আর মেহেরবানি করি বাচ্চা কাচ্চা দিছো আল্লাহ, আমরার বাচ্চাইন্তরে হেদায়েত নসিব ফরমাও। আমরার বাচ্চাইন্তরে আমরার লাগি নেক ইয়াদগার হিসাবে, সদকায়ে জারিয়া হিসাবে কবুল ফরমাইও। আল্লাহ, তো আমরার জাহিরি বাতিনি বিমার থাকি আমরারে শিফা দেও। আমরার রিজেকরে কুশাদা করি দেও, খয়র বরকত নাজিল ফরমাও। তুমার বউত বন্দা রিজেকর লাগি পেরেশানিত, দেশে বিদেশে। আল্লাহ, এরার লাগি হালাল রুজির দরজা খুলি দিও। হালাল তিজারতর মাঝে, হালাল রুজির মাঝে খয়র বরকত নাজিল ফরমাও। تقبل منا إنك أنت السميع العليم، بفضل سبحان ربك رب العزة عما يصفون، وسلام على المرسلين، والحمد لله رب العالمين. السلام عليكم. কোনো বোতল দিস না, নিচে।